기침 상식 잘못 알면 위험해요. 1위는 입이 떡 벌어져요. 기침 관리 진짜 비법으로 건강 챙기세요. 탭 2번으로 1위 지금 바로 보여드려요. 7위 기침은 그냥 감기다. 알레르기나 천식도 원인, 무조건 감기는 아니에요. 6위 기침약만 먹으면 끝. 약은 증상 줄일 뿐, 원인 찾아야죠. 5위 찬 공기가 기침 만든다. 찬 공기 탓 말고 진짜 원인 확인하세요. 4위 기침 심해도 괜찮다. 3주 넘으면 큰 병 신호일 수 있어요. 3위 기침은 참아야 낫는다. 참으면 폐 손상, 자연스럽게 배출하세요. 2위 나이 들면 기침 자주 하는 게 정상? 관리하면 줄일 수 있어요. 방치하지 마세요. 1위 기침은 전염 안 된다. 바이러스 퍼질 수 있어요. 조심해야 할 1위